హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? ఈరోజు మనం ఈ వీడియోలో పుట్టిన బిడ్డ నుంచి 5 సంవత్సరాలలోపు పిల్లలకి దగ్గు, జలుబు, జ్వరం వస్తే ఎలాంటి చిట్కాలు పాటించాలో మనం ఈరోజు తెలుసుకుందాం. బుజ్జి బుజ్జి పాపాయిలు, అడుగులు తడబడుతూ నడిచే చిన్నారులకు వర్షాకాలం, శీతాకాలంలో వేధించే సీజనల్ వ్యాధులు ఎక్కువే అని చెప్పొచ్చు. వెచ్చగా ఉంటుందని దుప్పటి కప్పినా ఉంచుకోరు. స్వెటర్ వేస్తే చిరాకు పడుతూ ఉంటారు. ముక్కు కారుతూ, ఆయాసపడుతూ, దగ్గుతూ. మరికొందరు చిన్నారులకైతే శీతాకాలం నరకప్రాయం అవుతుంది. ఊపిరి పీల్చుకోవడం కష్టంతో నిద్రపోవడం కూడా కష్టంగా ఉంటుంది. దీంతో అమ్మకి ఏం చేయాలో పాలుపోదు. పిల్లలు నిద్రపోరు. అలాగే తల్లిదండ్రులు కూడా ఎన్నో నిద్రలేని రాత్రులు గడపవలసి వస్తుంది. ఇంట్లో షుగర్ లేని పేషెంట్ని అయినా చూడొచ్చేమో కానీ ప్రతి ఇంట్లో జలుబు, దగ్గు, జ్వరం లేని పిల్లల్ని మాత్రం చూడలేము. ఈ వాతావరణం వల్ల ప్రతి ఇంట్లో కూడా చిన్నపిల్లలు జలుబు, దగ్గు, జ్వరంతో బాధపడుతూ ఉంటారు. మరి అలాంటి వారు బాధపడుతూ ఉన్నప్పుడు తల్లులు ఆందోళన పడి హాస్పిటల్కి వెళ్ళి రకరకాల సిరప్లు తెచ్చి వాడుతూ ఉంటారు. అయినా తగ్గదు. దీంతో తల్లిదండ్రులకు మరింత ఆందోళన పెరుగుతుంది. ఇక మీరు చింతించవలసిన అవసరం లేదండి. ఎందుకంటే హాస్పిటల్కి వెళ్ళే పని లేకుండానే ఇంట్లోనే ఉండే సహజ సిద్ధమైన వస్తువులతో ఎలాంటి సైడ్ ఎఫెక్ట్స్ లేకుండా తగ్గించుకునే రెమెడీస్ మనం ఈరోజు ఈ వీడియోలో తీసుకొచ్చాం. మరి లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదామా ఫ్రెండ్స్? మీరు ఈ వీడియో చూసే ముందు ఒక చిన్న పని చేయవలసి ఉంది. అదేం లేదండి, ఈ వీడియోకి ఒక చిన్న లైక్, ఒక సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోవద్దు. ఈ వీడియోని ఎక్కడ కూడా స్కిప్ చేయకుండా కంప్లీట్ గా చూడండి. విలువైన సమాచారాన్ని తెలుసుకోండి. వెల్కమ్ టు మై ఛానల్. ఇంట్లో చిన్నపిల్లలకి జలుబు, దగ్గు, జ్వరం వచ్చిందంటే చాలు తల్లిదండ్రులకు కంగారు మొదలవుతుంది. మరి అలా జలుబు, దగ్గు, జ్వరం వచ్చినప్పుడు ఎలాంటి జాగ్రత్తలు తీసుకోవాలో, మరి ఎలాంటి వంటింటి చిట్కాలు వాడటం ద్వారా జలుబు, దగ్గుని, జ్వరాన్ని నయం చేసుకోవాలో ఇప్పుడు ఈ వీడియోలో తెలుసుకుందాం. మొదటగా ప్రతి తల్లి కూడా చేయవలసిన కంపల్సరీ పనులు కొన్ని ఉన్నాయి. అవేంటంటే పిల్లలకి జలుబు, దగ్గు, జ్వరం రాగానే కంగారు పడకుండా పిల్లలు ఉండే రూము వెచ్చగా ఉండేలాగా చూసుకోవాలి. దీంతో పాటు బాబు లేదా పాపకి వీలైతే వేడినీళ్ళ స్నానం చేయించాలి. లేదు కుదరదు అనుకున్నప్పుడు గోరువెచ్చని నీటితో ఒళ్ళు మొత్తం తుడుస్తూ ఉండాలి. అలా చేయటం వల్ల పాప లేదా బాబు తొందరగా నిద్రపోవటమే కాకుండా శరీరం పైన ఉన్న క్రిములు కూడా చనిపోతాయి. దీంతో కూడా జలుబు, దగ్గు, జ్వరం తొందరగా నయమయ్యే అవకాశం ఉంటుంది. ఇంకో విషయం ఏంటి అంటే బాబు లేదా పాప తల కింద దిండు పెట్టడం. బాబు లేదా పాప పడుకునేటప్పుడు తల కింద ఏదైనా మెత్తటి వస్త్రాన్ని దిండుగా పెట్టాలి. ఇలా చేయడం వల్ల శ్వాస బాగా అందడమే కాకుండా బాబు వెచ్చగా ఉండి తొందరగా నిద్రపోతూ ఉంటాడు. తల్లిదండ్రులని ఎక్కువ సతాయించకుండా ఉంటాడు. ఇంకో విషయం ఏంటి అంటే ఆవిరి పట్టడం. సాధారణంగా పిల్లలకు ఆవిరి పట్టించడం చాలా కష్టమైన పని. అయినా కానీ ఆవిరి పట్టడం చాలా ఉత్తమం అంటున్నారు నిపుణులు. జలుబు, దగ్గు వస్తే ఆవిరి పట్టించడం ద్వారా ఉపశమనం చాలా ఎక్కువగా కలుగుతుంది. జలుబు కారణంగా మూసుకుపోయిన నాసికా రంధ్రాలు ఆవిరి పట్టడం ద్వారా క్లియర్ అవుతాయి. దాంతో శ్వాస తీసుకోవడం వాళ్ళకి సులభతరం అవుతుంది. జలుబు మరియు దగ్గు తొందరగా తగ్గే అవకాశం ఉంటుంది. ఈ ప్రికాషన్స్ మాత్రం ప్రతి తల్లి కూడా తన బాబు లేదా పాపలకి తప్పనిసరి తీసుకోవాలి. ఇప్పుడు మనం ఈ వీడియోలో ఒంటింటి చిట్కాల ద్వారా జలుబు, దగ్గు, జ్వరాన్ని ఎలా నయం చేసుకోవాలో తెలుసుకుందాం. చిట్కా నెంబర్ 1. చిన్నారులకు ముక్కు మూసుకుపోయినప్పుడు తమలపాకులను ఉపయోగించి మన సాంప్రదాయ వైద్యం ద్వారా తీవ్రతను పూర్తిగా తగ్గించుకోవచ్చు. మరి అదెలాగో చూద్దాం. దీనికోసం ముందుగా 4 లేదా 5 తమలపాకులకు ఆముదం నూనె రాసి పెనం మీద వేడి చేయాలి. గోరువెచ్చగా అయిన తర్వాత ఆ ఆకులను తీసి చిన్నారుల ఛాతి మీద ఉంచాలి. ఈ ఆకులను ఛాతి మీద ఉంచేటప్పుడు ఛాతిపైన ఉండే వస్త్రాలను తొలగించాలి. ఇది లోపలి కఫాన్ని కరిగిస్తుంది. ఆకులు ఛాతి మీద 10 నుంచి 15 నిమిషాల వరకు అలాగే ఉంచాలి. ఈ తమలపాకుల్లో వైద్య గుణాలు అధికంగా ఉంటాయి. కడుపు నొప్పిని తగ్గించడానికి, దద్దుర్లు మొదలైన చర్మ సంబంధించిన వ్యాధుల్ని నివారించడానికి ఈ తమలపాకులు చాలా ఉపయోగపడతాయి. ఈ తమలపాకులు క్రిమినాశక లక్షణాలను కలిగి ఉంటాయి. తమలపాకులకి యాంటీ ఆక్సిడెంట్లు, యాంటీ మ్యూటేషనల్ లక్షణాలు పుష్కలంగా ఉంటాయి. అందువల్ల ఈ తమలపాకుల్ని ఉపయోగించడం ద్వారా మనకు అంటే చిన్నారులకి జలుబు, దగ్గు పూర్తిగా నయమవుతుంది. ఈ తమలపాకులను ఇంకో విధంగా కూడా ఉపయోగిస్తారు. నోటి శుభ్రతలో ఈ తమలపాకులు
ప్రముఖ పాత్రను పోషిస్తాయి. యాంటీబయాటిక్, యాంటీ ఇన్ఫ్లమేటరీ, యాంటీ మెడ్యులేటరీ, యాంటీ అల్సర్ మొదలైన అనేక లక్షణాలని ఈ తమలపాకులు కలిగి ఉంటాయి. అందుకేనేమో మన పెద్దవాళ్ళు తమలపాకులు నోట్లో వేసుకొని నమిలే అలవాటుని కలిగి ఉంటారు. సాధారణంగా పుట్టిన బిడ్డ నుంచి అంటే 6 నెలల నుంచి 5 సంవత్సరాల లోపు పిల్లలకి ఈ తమలపాకు వైద్యం చేయటం వల్ల పిల్లలకి త్వరగా జలుబు దగ్గు పూర్తిగా నయమవుతుంది. మరి ఈ చిట్కా నచ్చితే తప్పకుండా ట్రై చేయండి. చిట్కా నెంబర్ 2, జ్వరం, దగ్గు, జలుబు, కఫంకి చెక్ పెట్టే మరో ఒంటింటి చిట్కా. దీనికి కావలసిన పదార్థాలు: తిప్పతీగ ఆకు 1, తమలపాకు 1, వామ ఆకు 1, తులసి ఆకులు 20, తేనె లేదా కొద్దిగా బెల్లం 1 స్పూన్. మరి దీన్ని తయారు చేసే విధానం ఏంటి అంటే, తిప్పతీగ ఆకు, తమలపాకు, వాము, తులసి ఆకుల్ని శుభ్రంగా కడగాలి. వీటిని మిక్సీ పట్టి రసం తీయాలి. ఇలా తీసుకున్న రసంలో 1 స్పూన్ బెల్లం లేదా కొద్దిగా తేనెను కలపాలి. దీనిని ఉదయం, మధ్యాహ్నం, రాత్రి 3 పూటల చిన్నపిల్లలకు తాగించాలి. 1 నుంచి 5 నెలలలోపు పిల్లలకైతే 1 స్పూన్ తాగించాలి. 8 నుంచి 1.5 సంవత్సరాల పిల్లలకైతే తగిన మోతాదులో 2 స్పూన్ల వరకు తాగించాలి. సంవత్సరం నుంచి 2 సంవత్సరాల పిల్లలకి 2 స్పూన్లు తాగించాలి. 3 సంవత్సరాలు ఆ పైన పిల్లలకి 3 స్పూన్ల ఈ రసాన్ని డైలీ తాగించాలి. ఇలా రోజు 3 పూటల దీన్ని తాగించడం వలన త్వరగా జలుబు, దగ్గు, జ్వరం పూర్తిగా తగ్గిపోతాయి. తగినంత శక్తి లభిస్తుంది. రోగనిరోధక శక్తిని పెంపొందించడంలో ఈ రసం పూర్తిగా పనిచేస్తుంది. వీటిలో చాలా ఆయుర్వేద ఔషధ గుణాలు దాగి ఉన్నాయండి. ఇవి రోగనిరోధక శక్తిని మెరుగుపరుస్తాయి. శరీరంలోకి ఎటువంటి వైరస్లు, బ్యాక్టీరియాలు చేరకుండా కాపాడుతాయి. ఈ సీజన్లో వచ్చే అనేక ఫ్లూలు, సీజనల్ వ్యాధుల బారి నుంచి ఈ రసం మీ పిల్లల్ని రక్షిస్తుంది. తిప్పతీగ, తులసిలో ఎన్నో ఆయుర్వేద గుణాలు దాగి ఉన్నాయి. ఈ విషయం మీకు ప్రత్యేకంగా చెప్పనవసరం లేదు. వీటిని అనేక ఆయుర్వేద మందుల తయారీలో వాడతారు. తమలపాకులలో ఐరన్ గుణాలు ఎక్కువగా ఉంటాయి. సాధారణంగా తమలపాకు నమిలి తింటే దగ్గు, జలుబు, కఫం త్వరగా తగ్గుతుంది. వీటి వల్ల దగ్గు, జలుబు వల్ల వచ్చే జ్వరం కూడా పూర్తిగా తగ్గిపోతుంది. ఇటువంటి ఔషధ గుణాలు ఉన్న తిప్పతీగ, తమలపాకు, వాము, తులసితో తయారు చేసుకున్న రసాన్ని తీసుకోవడం వలన జలుబు, దగ్గు, జ్వరం పూర్తిగా తగ్గిపోతాయి. కఫం నుంచి తక్షణ ఉపశమనాన్ని పొందవచ్చు. మరి ఈ చిట్కా నచ్చినట్లయితే తప్పకుండా ట్రై చేయండి. చిట్కా నెంబర్ 3, వెల్లుల్లి నూనె మసాజ్. ఏళ్ల నుంచి వస్తున్న ఇంటి చిట్కా ఇది. వెల్లుల్లి, ఆవ నూనె లేదా కొబ్బరి నూనెతో మసాజ్ చేయడం వల్ల ఉత్తమమైన ఫలితాలు ఉంటాయి. పిల్లలకు జలుబు చేసినట్లయితే రాత్రి నిద్రించేటప్పుడు వారి శరీరానికి ఈ నూనె మసాజ్ చేస్తే సరిపోతుంది. దీన్ని ఎలా తయారు చేసుకోవాలి అంటే, కొద్దిగా వెల్లుల్లి రెబ్బల్ని తీసుకొని కొద్దిగా కొబ్బరి నూనె లేదా ఆవాల నూనె తీసుకొని స్టవ్ మీద కొద్దిసేపు వేడి చేయాలి. ఇది చల్లారిన తర్వాత పిల్లలకు మసాజ్ చేస్తే సరిపోతుంది. పిల్లలు జలుబు, దగ్గు నుంచి పూర్తి ఉపశమనాన్ని పొందుతారు. ఇలా డైలీ 2-3 టైమ్స్ చేస్తే సరిపోతుంది. త్వరలోనే మీ పిల్లలు పూర్తిగా ఆరోగ్యంగా ఉంటారు. ఈ చిట్కా నచ్చినట్లయితే తప్పకుండా ట్రై చేయండి. చిట్కా నెంబర్ 4, సోంపు, వెల్లుల్లితో మర్దన చేయటం. సోంపు గింజలు, వెల్లుల్లిని కొంచెం సేపు వేయించి వాటిని ఒక గుడ్డలో చుట్టి ఆ మూటను బాబు లేదా పాపు ఛాతి మీద మర్దన చేయాలి. ఇలా చేస్తే వారికి శ్వాస బాగా అంది జలుబు, కఫం తగ్గుముఖం పట్టే అవకాశం ఎక్కువగా ఉంటుంది. ఈ చిట్కా నచ్చినట్లయితే తప్పకుండా ట్రై చేయండి. చిట్కా నెంబర్ 5, తేనె. దగ్గు ఎక్కువగా ఉన్నవారు తేనె తినడం వల్ల ఉపశమనాన్ని పొందవచ్చు. వెచ్చని నీళ్ళలో అంటే గోరువెచ్చని నీటిలో 4-5 చుక్కల తేనె వేసి రోజులో వీలైనన్ని ఎక్కువ సార్లు పిల్లలకి ఈ నీళ్లు తాగించాలి. అలాగే 1 స్పూన్ తేనెలో కొంచెం దాల్చిన చెక్క పొడి వేసి పిల్లలు తినగలిగితే తినిపిస్తే చాలా బాగుంటుంది. పిల్లలకి పూర్తిగా కఫం, జలుబు, దగ్గు ఈ తేనె వల్ల తగ్గిపోతాయి. అయితే ఈ చిట్కాను సంవత్సరం లోపు వయసు పిల్లలకైతే అమలు చేయకపోవడం మంచిది. ఎందుకంటే దాల్చిన చెక్క పొడి కొద్దిగా ఘాటుగా ఉంటుంది కాబట్టి. అలాంటి పిల్లలకి అంటే సంవత్సరం లోపు పిల్లలకి ఉత్తి తేనె మాత్రం తాగిస్తే సరిపోతుంది. జలుబు, దగ్గు పూర్తిగా తగ్గిపోతాయి. మరి ఇంకెందుకండి ఆలస్యం, ఈ చిట్కాను తప్పకుండా ట్రై చేయండి. చిట్కా నంబర్ 6, కర్పూరం, కొబ్బరి నూనె మర్దనం. స్టవ్ పైన ఒక గిన్నె పెట్టి అందులో కొద్దిగా కొబ్బరి నూనెను వేసి
ఒక కర్పూరం బిళ్ళని పొడి చేసి ఆ నూనె కొద్దిగా గోరువెచ్చగా కాగానే స్టవ్ ఆఫ్ చేయాలి. ఈ నూనె చల్లారిన తర్వాత మీ పాప లేదా బాబు ఛాతీకి ఈ నూనెతో మర్దన చేయాలి. కాళ్ళు చేతులకు కూడా మర్దన చేసుకోవచ్చు. ఇలా రోజుకి 3 సార్లు ఇలా మర్దన చేయడం ద్వారా శ్వాస సంబంధించిన జలుబు, దగ్గు, కఫం పూర్తిగా తగ్గిపోయి శ్వాస బాగా ఆడుతుంది. త్వరగా జలుబు, దగ్గు తొందరగా తగ్గిపోతాయి. అయితే ఈ కర్పూరం క్వాంటిటీ అనేది మీ పిల్లల వయసును బట్టి వేసుకోవాలి. మరి చిన్న పిల్లలు అయితే చిటికెడు అయితే సరిపోతుంది. 3-4 సంవత్సరాలు అయితే ఒక హాఫ్ బిల్ల అయితే సరిపోతుంది. ఈ విషయంలో జాగ్రత్త పడడం కంపల్సరీ. ఈ చిట్కా నచ్చినట్లయితే తప్పకుండా ట్రై చేయండి. చిట్కా నెంబర్ 7, పసుపు. పసుపుని ఒక ముద్దలాగా చేసి బాబు లేదా పాప యొక్క నుదిటి పైన అంటే ఫోర్హెడ్ పైన పూయాలి. దీంతో పాటు పాప తాగే పాలలో కొద్దిగా అంటే గోరువెచ్చని పాలలో కొద్దిగా పసుపు పొడి వేసి పిల్లలకి తాగిపించాలి. ఇలా చేయటం వల్ల పసుపులో ఉండే యాంటీ ఆక్సిడెంట్ జలుబుని, దగ్గుని పూర్తిగా తగ్గించడంలో ఉపయోగపడుతుంది. మీ పిల్లలు తొందరగా జలుబు, దగ్గు నుంచి పూర్తిగా నయమవుతారు. మరి ఈ చిట్కా నచ్చినట్లయితే తప్పకుండా ట్రై చేయండి. చిట్కా నెంబర్ 8, గోరువెచ్చని నీటిని తాగిపించడం. పిల్లలకు జలుబు, దగ్గు ఉన్నట్లయితే వారికి గోరువెచ్చని నీరు మాత్రమే తాగిపించాలి. గోరువెచ్చని నీటిని తాగించడం వల్ల ఛాతీలో ఏర్పడే శ్లేష్మం అంటే కఫం పూర్తిగా క్లియర్ అవుతుంది. అలాగే నాసికా రంధ్రాల్లో ఏర్పడే బ్లాక్స్ కూడా తొలగిపోతాయి. దీంతో పిల్లలకు త్వరగా ఉపశమనం లభిస్తుంది. ఈ చిట్కాని కంపల్సరీ ప్రతి తల్లి కూడా పాటించాలి. చిట్కా నెంబర్ 9, డీహైడ్రేట్ కాకుండా లిక్విడ్స్ తాగించడం. మీ పిల్లలు జలుబు, దగ్గు బారిన పడినట్లయితే వారి శరీరంలో నీటి కొరత ఏర్పడుతుంది. కాబట్టి వాళ్ళు తినను అని మారం చేసినా సరే మీ పిల్లలు డీహైడ్రేట్ కాకుండా ఉండాలి అంటే, డయేరియా బారిన పడకుండా ఉండాలి అంటే కంపల్సరీ శరీరంలో సరిపడా లిక్విడ్ అనేది ఉండేలాగా ప్రతి తల్లి కూడా చూసుకోవాలి. అందువల్ల పిల్లలకి లిక్విడ్స్ ఇవ్వడం, కొద్దిగా తినే పిల్లలు అయితే వాళ్ళకి ఏదైనా వాళ్ళకి నచ్చిన ఫుడ్ అంటే ఆయిల్ లేకుండా ఉండే ఫుడ్ని ఎక్కువగా తినిపించాలి. ఫ్రూట్స్ ఎక్కువగా తినిపించాలి. లిక్విడ్ కంటెంట్ ఉన్న ఫ్రూట్స్ ఎక్కువగా తినిపించడం వల్ల ఈ పిల్లలు డీహైడ్రేట్ కాకుండా ఉండటంతో పాటు డయేరియా బారిన పడకుండా ఉంటారు. ఈ చిట్కాను కంపల్సరీ పాటించండి. చిట్కా నెంబర్ 10, బెండకాయ తినిపించడం. బాగా ఉడికించిన బెండకాయను తక్కువ మోతాదులో మీ పాపకు లేదా బాబుకు తినిపించాలి. ఇలా చేయటం వల్ల బెండకాయలో ఉండే గుణాలు జలుబును తొందరగా తగ్గిస్తాయి. అలాగే ఛాతీలో ఉండే కఫాన్ని కరిగించడంలో ఈ బెండకాయ పూర్తిగా దోహదపడుతుంది. ఈ చిట్కాను 6 నెలల కన్నా తక్కువ వయసున్న పిల్లలకి తినిపించకండి. ఈ చిట్కాను కేవలం తినే పిల్లలు అంటే 9 నెలల వయసు నుంచి 5 సంవత్సరాల లోపు పిల్లలకు ఈ చిట్కాను ఉపయోగించడం వల్ల మీ పిల్లల్లో ఉండే దగ్గు, జలుబుని తొందరగా నయం చేసుకోవచ్చు. ఓకే ఫ్రెండ్స్, తెలుసుకున్నారు కదండి. పై చిట్కాలను తప్పకుండా పాటించడం వల్ల మీ పాప లేదా బాబులో రోగనిరోధక శక్తి పెరగడంతో పాటు జలుబు, దగ్గు, జ్వరం పూర్తిగా నయమవడానికి 100% దోహదపడతాయి. ఈ చిట్కాను మీ ఇంట్లో వారందరికీ ట్రై చేసి మీ ఫ్రెండ్స్కి, మిత్రుల, శ్రేయోభిలాషులందరికీ కూడా షేర్ చేస్తారని అనుకుంటున్నాను. మీ అమూల్యమైన కామెంట్ని పెట్టడం మర్చిపోవద్దు ఫ్రెండ్స్. ఈ వీడియోకి తప్పకుండా లైక్ చేసి, కామెంట్ చేసి, అలాగే షేర్ అండ్ సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోవద్దు. పక్కనే ఉన్న బెల్ ఐకాన్ని కొట్టడం మర్చిపోవద్దు ఫ్రెండ్స్. ఎందుకంటే నేను చేసే అన్ని వీడియోలు మీకు అందుతాయి. మరిన్ని అద్భుతమైన విషయాలతో మరో వీడియోలో మళ్ళీ కలుసుకుందాం. అంతవరకు సెలవు. నమస్కారం.